สวัสดีจ้าพี่น้องป้องปายทั้งหลาย สวัสดีจ้าเพื่อนๆ FC ทั่วโลกทุกผู้ทุกคน สวัสดีจ้า มันจะมากินแกงเส้นจังจ้า แกงเส้นทำเอง เฮาอยากใส่หยังเฮาก็ใส่ เลือกใส่ มักกินอันใดเฮาก็ใส่เนาะจ้ะเนาะ อยากใส่น่องไก่ น่องไก่ แล้วก็ไข่ลูกหนึ่ง แล้วก็มีลูกชิ้นปลาจ้ะ ส่วนผักนี่ใส่ถั่วงอกนำจ้ะ แล้วก็ใส่อันหัวไชเท้าเนาะจ้ะ หัวไชโป๊ กินกับกะปิ มาเด้อจ้ะ ก่อนสิกินก็ฝากกดซับสไครบ์ กดไลค์ กดแชร์ให้ช่องง่ายๆ ไลฟ์สไตล์ยาย่า ง่ายๆ สไตล์ยาย่าในต่างแดนเนาะจ้ะท่านผู้ชม ง่ายๆ บายยาย่าในต่างแดน เปลี่ยนดูหลายก็งงสับสนเจ้าของคือกันจ้ะท่านผู้ชม เปลี่ยนชื่อ มาเด้อจ้ะ มากินกัน แซ่บแซ่บ อร่อย กินลูกชิ้นปลา แล้วก็มีพริกกับกะปิจ้ะท่านผู้ชม พริก เด็ดจากต้นใหม่ๆ กินแกงเส้นก็มีผัก ปันกินลาบนะจ๊ะท่านผู้ชม ได้หยังกินกันเนาะ จะมาเดินมากินซุมกัน เอาส้มตำมากินซุมกันจ้ะ ผู้ใดมีส้มตำ แล้วอยากว่าสิตำแครอทมากินกับ แต่แบบว่า หิวแฮงแล้วแหมท่านผู้ชม บ่ไหวแล้วแหม แกงเส้นคือรสชาติร้านแกงเส้นริมทางอยู่บ้านนะจ๊ะท่านผู้ชม แซ่บแซ่บเด้อ ตื่นมาเช้าขึ้นมาไปซื้อ เขาเจ้าขายแกงเส้นต้มโจ๊ก อาหารเช้านะจ๊ะท่านผู้ชม อยู่บ้านเฮา บ้านนอก ต้มโจ๊กใส่ไก่ฉีก หน้าหนาวเข้ามาแล้วท่านผู้ชมเอ้ย วันนี้ก็สิมีแต่ยามมืดละ บัดนี้บ่มียามแจ้งละ แจ้งนี่บ่ค่อยมีละจ้ะท่านผู้ชม แจ้งก็สิมี 2 ชั่วโมง นอกนั้นก็สิมืดเบิด ยามคืนหลายกว่ากลางเว็นจ้ะ คิดฮอดบ้านเด้อ คิดถึงเมืองไทย พริกป่นใส่ในนี่ก็หลายบ่แฮงล่ะ กัดบักพริกสดอีก เผ็ด หอมป้อม หอมป้อมนี่ซื้อร้านแขกทุกอาทิตย์ ทุกวันศุกร์ ไปซื้อร้านแขก ท่านผู้ชม หอมป้อม สะระแหน่ ต้นหอม ไปซื้อร้านแขก กินน่องไก่ น้ำอุ่น กินน้ำอุ่นมันมีแฮงท้องจ้ะท่านผู้ชม ยามมื้อเช้าแต่เช้ากินน้ำอุ่น อร่อยเวอร์ ขอบคุณเพื่อนๆ พี่ๆ น้องๆ บ๊ายบาย บ๊ายบาย